อย่าไปสูนมัน เพราะว่ามันอันนั้น กดเข้าพอดี เดี๋ยวสิเปิดอันนี้ให้ฟัง เสียงผู้ใด อาตมาฟังบ่ออกแหม เสียงไอ้ คันว่าเสียงพ่อใหญ่บุญมี คือจั่งบ่แม่น บ่ อ่านออกเสียงทำวัตรบางหั้นนะ เสียงไอ้แม่ออกบ่ อาตมาอยู่ใกล้ๆ อัน ขนาดใส่ไมค์ เสียงผู้ใด ไผฟังออกอยู่บ่ คือเสียงแม่ออก ฮะ บ่ หมายถึงว่าอาตมาใส่ไมค์มันบ่เข้าในอันโทรศัพท์เลย มันไปเข้าแม่ออก ดึงมาถืกพอดีนะ แม่นบ่ เสียงผู้ใด อ๋อ เสียงแม่แอม แต่ว่าฟังบ่ออก แม่นบ่ เออ แต่ว่าจั่งว่ามันสิอัน คือเสียงโยมแม่บัดหนึ่ง แต่ว่าก็คือจั่งบ่แม่นจั่งซี้ แม่น คล้ายๆ ว่ามันปนกันเนาะ เลยฟังบ่ออกเนาะ แต่ว่าปกติมันต้องเสียงอาตมาดังกว่า แต่ว่ามันบ่เข้าไมค์ อันไมค์อาตมามันบ่เข้าในโทรศัพท์นะ จั่งว่าว่าติล่ะ ว่ามันดังกว่าเสียงอาตมานะ ขนาดใส่ไมค์ได้นี่ ลำโพงมันอยู่พี้นะ มันไปจั่งพี้ ตอนนี้มุมอับ มันก็ยิงมาใส่จั่งซี้พอดีนะ เออ แต่ว่าก็ดี เสียงแนวมันจะค่อยเข้าดีอยู่ แต่ว่าหมายถึงว่าฟังบ่ออกว่าเสียงไอ้ผู้ใด เสียงทำวัตร มีทั้งเสียงไอ้ เสียงผู้ชาย มีทั้งเสียงไอ้แม่ออกปนกัน เสียงอาตมาก็ปนคือกันน้อยหนึ่ง ก็เลยฟังคร่าวๆ ออกแน่บ่ออกแน่ แต่ว่าบ่ได้ยินเสียงโยมต้อย แล้วจ่มอยู่บ่ เว้าอยู่บ่ บ่เว้าอยู่ บ่ได้ยินเสียงโยมต้อยเลย บ่ได้เข้าไมค์โทรศัพท์นำ โทรบอกอันนี้ล่ะ โทรบอกอันพ่อนุ่นพาเข้าไปบิณฑบาตบ้านพ่อใหญ่ข้าวปุ้น มื้ออื่นเช้า แล้วลาวไปลัดอยู่อันหม่องอันบ้านค้อนะ หลังสุดท้าย หม่องปั๊มน้ำมัน ปั๊มน้ำมันนั่น โคบอลนั่น ให้พ่อใหญ่หลายขึ้นมาจัดกับข้าว เอาอาหารขึ้นมา พ่อนุ่นไปถ่าอยู่หั่น อาตมาก็สิกลับเข้าไปอันน้ำยืน เข้าไปรับบิณฑบาตบ้านยายข้าวปุ้น พ่อใหญ่สำรวย สำรวยส่งเสริม นามสกุลลาว ชื่อยายข้าวปุ้น ชื่ออันคุณแม่หนูกายส่งเสริม นามสกุลส่งเสริม ท เฒ่าอันนั้น เฒ่าโตนั่นลาวก็เป็นลูกชายของอันยายข้าวปุ้นแหละเนาะ แม่นบ่ โตที่ลาวเป็นอันอิหยังเกาะ ลาวเป็นหยัง สหกรณ์ เป็น ผอ. สหกรณ์ ผู้จัดการ ลูกชายลาว หลาย แต่มาเฒ่านั้นลาวบ่ฮู้จักชื่อลาว หลงชื่อลาวแหละ หลงชื่อลาว เฒ่าที่ลาวขายของนะ ขายของตลาด เอิ้นลาวแต่ยายข้าวปุ้น พ่อใหญ่ข้าวปุ้นมาตั้งแต่ใด ตั้งแต่อยู่วัดถ้ำพุ้น เป็นโยมวัดถ้ำมาตั้งแต่ก่อนอาตมาบวช ก่อนอาตมาบวชน้อยหนึ่ง พวกยายๆ ทั้งหลาย พวกยาย พวกพ่อใหญ่ ตอนนี้ใกล้สิไปเบิดแล้วล่ะ รุ่นเก่า พ่อใหญ่ข้าวปุ้นก็เป็นมะเร็ง ป่วย เขาเจ้าให้กลับมารักษาตามอาการอยู่บ้าน มื้อนั้นคุยกับอันนั้นอยู่ กับยายข้าวปุ้น ตอนอยู่โรงพยาบาล อาการแย่ เวลาเขาเจ้าให้กลับมาอยู่บ้าน คือจั่งลาวปึงปังขึ้นมานะ ช่วงตอนงานช่างป้อมนะ คุยกับยายข้าวปุ้นอยู่โดนเติบ กลับมาอยู่บ้านก็กินข้าวได้ ย่างเล็กๆ น้อยๆ ได้ กลับมาอยู่บ้าน แต่ว่าบอกลาว มันเป็นเฮือกสุดท้ายแล้วนะ ของคนน่ะนะ เฮือกสุดท้าย คันหมอว่าเขาเจ้าให้เมืออยู่บ้าน เขาเจ้าบ่มีหนทางรักษานี่นะ กลับมาอยู่บ้านนะ ร่างกายมันสิดีดขึ้นมาช่วงหนึ่งนะ ดีดขึ้นมาช่วงหนึ่ง ช่วงสุดท้าย ก่อนที่จะ ใช้คำว่าอิหยังล่ะ ก่อนที่จะเสียชีวิตไปนะ ตอนนี้เว้าตามความจริงนะ ตามความจริงของชีวิตคนนะ เป็นแนวนี้ จั่งว่าแม่หนูลาวทักเข้ามาถามอยู่หั่น อาตมาไปนั่งหลังศาลา ช่วงตอนทำวัตรเช้า ทำวัตรหว่างหั่นนี่แล้ว คาแต่ทำวัตร บ่ได้เบิ่งโทรศัพท์ แล้วส่งข้อความมาถามอยู่ แม่หนูติดต่อมา นิมนต์ ถามว่าสิได้เข้าไปบิณฑบาต รับบาตรบ้านยายบ่นะ คุณแม่ข้าวปุ้น ยายข้าวปุ้นนะ ลาวใช้คำว่าอิหยังวะ เดี๋ยว ใช้บ่คืออาตมาปกติแม่ ลาวว่า ใช้คำว่าจั่งใด โอ้ อีแม่ อีแม่ ลาวใช้คำว่าอีแม่ ลาวว่าอีแม่ กราบนมัสการจ้ะพระอาจารย์ อีแม่ข้าวปุ้นสิถามว่ามื้ออื่นสิมาบิณฑบาตอยู่บ้านลาวบ่จ้า ลาวว่า ใช้คำว่าอีแม่นะ อีแม่ นั่นล่ะ ลาวก็ว่าจั่งซั้นล่ะ ไป สุตตมา หล้าทอง ยายไหน ยายไหน ยายไหนนี่ก็ คุมื้อนี่ก็หลงลืมแล้ว โยมแม่ฮู้ข่าวลาวอยู่บ่ ยายไหน บ่ คุยกันอยู่ ยายไหนนี่ก็ ตอนนี้ก็ไปหั่นไปนี่บ่ได้ละ แต่มาพ้อลาวล่าสุดตอนลาวไปงานกฐินตามวัดต่างๆ วัดคำข่าบ้าง วัด อาตมาจงจำบ่ได้ ประมาณ 2 ปีมั้งล่าสุด หลังจากนั้นมาก็บ่ได้พ้อลาวนะ อาการคือไปบ่ได้ มาบ่ได้ละบาด ป่วย เป็นโรคอิหยังที่ว่าหลงลืมนะ ใช้คำว่าหยัง โรคอิหยังหลงลืม ฮะ อัลไซเมอร์ นั่นติล่ะ อัลไซเมอร์ หลงลืม คุมื้อนี่หลงลืม ประธานวัดถ้ำเว้าสู่ฟังอยู่มื้อนั้นนะ มื้องานตอนเผาช่างป้อมนั่นล่ะ คุยกัน ถามเพิ่น เพิ่นถามเว้าสู่ฟัง ยายไหนนี่ก็ไปบ่ได้แล้วว่าซั่น หลงลืม กินข้าวแล้วก็ว่าบ่ได้กิน กินแล้วใหม่ๆ แล้วก็บอกว่า สูเอาข้าวมาให้กูกินแหน่ ยังให้เขาแต่งมาให้กิน ก็กินคือเก่าเด้อว่าซั่น นี่กระปุ้นกระเบ้าอยู่นะ แต่งมาก็กินอีกคือเก่านะ ลาวบ่อิ่ม กินแล้ว เขาว่าแต่กินแล้ว คราวหนึ่งก็บอกลูก เอาอัน แต่งข้าวมาให้กูกินแหน่สู เอามาแล้วก็กินอีกคือเก่านะ ความอิ่มมันก็จั่งบ่รู้สึกโต หลงสิ้นหลงเสื้อ บ่ใส่ผ้าใส่แพ เป็นแนวนั้นนะ ผู้เฒ่านะ ลืมไปเลย บ่เอาฮอดผ้าฮอดแพนะ เป็นแนวนั้นนะ จั่งว่าไปไสบ่ได้แล้วก็แนวนี้ อยู่นะ อยู่ให้ลูกให้หลานดูแลรักษา บัดสุดท้ายโรคอัลไซเมอร์ ลืมคาวหมดซุแนวทุกอย่าง ดีแต่ว่าลาวได้ปฏิบัติธรรมจำศีลมาหลายปี แต่มาบวชอยู่วัดถ้ำก็พ้อลาวเลย พวกยายปิ๊ก ยายไหน ยายกระปุ้น โยมวัดรุ่นเก่าสร้างวัด รุ่นแรกนะ รุ่นแรกก่อนอาตมาสิไปบวชนะ ปี 47 ปี 47 บวช 2547 เข้าไปก็พ้อพวกยายทั้งหลายนี่ มากันสู้ สู้ตั้งแต่ช่วงบ่ทันมีไฟฟ้า แต่กี้วัดถ้ำไฟฟ้าบ่ทันมี ไฟฟ้าบ่ทันเข้า ก็พากันทำวัดอยู่ใต้เทียน ใต้ไฟหลอดเดียว ไฟแบตเตอรี่ ชาร์จพลังงานแสงอาทิตย์โซลาร์เซลล์ แผงน้อยๆ ส่ำบ่าเขานี่ เอาลงมาใส่ในอันแบตเตอรี่รถไถ หม้ออันเท่าใดก็ 20 กว่าโวลต์นั่นบ่ มันสิมี 12 ก็ไปเท่าใดก็ 20 เท่าใดบาด 24 โวลต์ นั่นแหละ บักยาวๆ นะ นั่นแหละ แต่กี้สมัยแต่เก่านะ ชาร์จไว้ บาดก็ไปคีบใส่อันขั้วไฟ แล้วก็ต่อหลอด บ่ฮุ่งดอก หลอดสมัยแต่เก่า บ่คือคุมื้อนะ หลอด พอได้เห็นฮุ่ง ประหยัดไฟ แบตเตอรี่ ทำวัด ฟังเทศน์ ใต้หลอดเดียว พอได้เห็นฮุ่งกัน ก็อยู่กันแนวนั้น ปฏิบัติธรรมรุ่นเก่า แต่ว่าเขาเจ้าปฏิบัติอดทนดี ก็มาเทียบกับคุมื้อนี้ก็ใช้คำว่าอดทน อดทนกว่าซุมื้อหลาย เวลาวันพระมาอดนอน พระก็อดนอน อดนอน ปฏิบัติธรรม ถือเนตรสัจฉิก ช่วงเข้าพรรษา แต่ว่าช่วงนอกพรรษานี่ก็บ่ค่อยได้เฮ็ดกัน แต่ว่าช่วงเข้าพรรษานี่ 3 เดือน ช่วงพระบวชใหม่เข้าไปแล้วก็พระบวชเก่าอยู่นำกัน จำพรรษา ช่วงเข้าพรรษานี่คือปฏิบัติเคร่งครัดขึ้นมา อดนอน พระนี่อดนอนเป็นประจำอยู่แล้ว บ่นอนมื้อวันพระ 8 ค่ำ 15 ค่ำ ตลอด 3 เดือน 3 เดือนกว่าๆ ปฏิบัติ หาวิธีหาอุบายในการจะอยู่ให้มันได้ ภาษาธุดงค์เพิ่นใช้คำว่า ถือเนตรสัจฉิกธุดงค์ บ่แม่นข้อบังคับนะ บ่แม่นข้อบังคับคือกฎหมาย บ่แม่นข้อบังคับแบบธรรมวินัย แต่ว่าเป็นข้อที่อนุญาตให้เฮ็ดนะ เพื่อว่าที่จะให้สมัครใจเฮ็ดนะ ธุดงค์นี่สมัครใจในการถือปฏิบัติ เพื่อให้เจ้าของก้าวหน้าในการปฏิบัติธรรม แล้วก็รู้ธรรมได้ไว ใช้ทางลัดซะ เป็นอุบาย เป็นเครื่องขจัดขัดเกลากิเลสนะ คันปฏิบัติธรรมดาเนี่ยมันก็ไปช้า แต่ว่าการถือธุดงค์นี่เป็นการปฏิบัติขัดเกลากิเลสตัณหาเจ้าของให้มันเบาบางน้อยออกไปได้โดยไว เป็นเครื่องเร่งซะ เครื่องเร่ง เครื่องซอยในการเข้าถึงธรรมะพระพุทธเจ้า ขัดเกลา จึงว่าตัวนี้เป็นข้อหนึ่งในการปฏิบัติ ช่วงเข้าพรรษาอยู่นำกันกับพวกคุณยายทั้งหลาย รุ่นเก่าๆ ยายพระเณรรุ่นเก่าๆ ก็เฮ็ดนะ แล้วแต่อุบายสิใช้วิธีใดให้มันอยู่รอด บ่มคืน บ่มคืน โดยที่บ่นอน บ่หลับ บ่นอน บ่หลับ ใช้อุบายนะ ช่วงเฮ็ดอยู่นำกัน นั่งสมาธิก็คือกันกับเฮาเฮ็ดนี่แหละ 18 นาฬิกา นั่งสมาธิทีละครั้ง ทุ่มหนึ่ง ก็เริ่มทำวัตรฮอด 2 ทุ่มนะ ฮอด 2 ทุ่มนี่ก็เลิก พัก ไปเยี่ยว ไปเปลี่ยนอิริยาบถ 15 นาทีนะ 20 นาที 15 นาที พักจักหน่อยค่อยมารวมโตกัน แต่ว่าวัดถ้ำสมัยแต่กี้มันสิ โรงครัวกับศาลานี่มันก็สิห่างกันประมาณเป็น 100 เมตรอยู่มั้ง ประมาณ 100 เมตร ย่างขึ้นย่างลง แม่ออกพากันเลิกแล้วก็งุ้มไฟ งุ้มความมืด งุ้มซาวๆ ไป ลงจากศาลาไปเยี่ยวไปเข้าห้องน้ำ ห้องน้ำโยมนี่อยู่ทางลุ่ม แต่กี้บ่มีห้องน้ำอยู่ข้างโบสถ์ โบสถ์บ่ทันมี ห้องน้ำก็บ่ทันมี แม่ออกเวลาเลิกจากทำวัตรแลงแล้วนี่ ไปเข้าห้องน้ำก็ต้องย่างลงไปทางลุ่ม ลงค่อยลงไป ไต่ไฟฉาย ไฟฉายแต่กี้บ่มีไฟแบบคือเฮาใช้คุมื้อ ใช้เป็นไฟฉายถ่าน ไฟฉายถ่าน ถ่านตราเนชั่นแนล ตรากวางเหลืองๆ รุ่นเก่าแต่กี้นะ สมัยแต่กี้ถ่านหนักๆ ถ่านก้อนส่ำบัดพี้ เกือบส่ำพี้ ถ่านก้อนหนึ่ง แต่มาพกไปธุดงค์แต่กี้ โอ้ย หนัก เอาไปหลายบ่ได้ เอาไปได้แค่สองก้อน ไปธุดงค์ แบกกลดแบกบาตร หนักบาตรหนักกลด หนักน้ำ หนักอันนี้พอแฮงนะ แต่ว่าก็ต้องจำเป็นในการต้องเอาไฟฉายไปนำ เพื่อกลางคืนเวลาไปเยี่ยว หรือแม้แต่ว่าเวลาต้องการไปทำธุระที่สำคัญนะ คือการแยงเบิ่งงู เบิ่งสารพัดอย่างนะ ก็ต้องได้พกไฟฉายไปนำ แต่ว่าต้องใช้ประหยัดนะ แต่แบตเตอรี่มันน่ะ ถ่านมันน่ะ เอาไปสองก้อนนี่ก็หนักแล้วเด้ สองก้อน ไปรวมกับแนวอื่นนำ บวกกับเขามันก็หนักนะ ใช้ถ่าน เอาถ่านสองก้อน สองก้อนนี่ใช้อยู่เป็นเดือน หลายเดือน 2 เดือนนะ ใช้ประหยัดเอา บีบหน่อยหนึ่ง บีบปั๊บ แล้วก็ฟ้าวดับไว้นะ การไป เว้าหมายถึงว่าสมัยตั้งแต่อาตมาบวชใหม่ๆ แต่กี้มันบ่ทันได้มีเครื่องอำนวยความสะดวกคือคุมื้อนะ คุมื้อมันใช้เป็นแบบไฟ LED นะ ฮุ่งแฮง แต่ว่าประหยัดนะ ใช้แบตเตอรี่ไลออนลิเธียมก็ว่าไป แต่กี้มันบ่ทันมีแนวนี้นะ คุมื้อเบา คันไปธุดงค์ก็พกไปก็ไปง่าย แล้วก็ใช้นะ ใช้ได้โดนนะ คือหม้อแบตนะ หม้อแบตคุมื้อ หม้อแบตกรีดยางนะ ใช้ได้บักโดนหนึ่ง แล้วก็ฮุ่งพร้อม แต่กี้มันบ่ทันมีนะ บ่ทันมีแนวนี้ ก็มีแต่แบบเป็นหม้อแบตน้ำกลั่น ปาฏิทนหิ้วไป ไปไต่กบไต่เขียด แต่กี้เห็นบ่ พอมีหม้อแบตน้ำกลั่นนะ แต่กี้ใช้ แต่กี้มีแต่แนวนั้นนะ หม้อแบตนะ แต่กี้สมัยตอนบวชใหม่ๆ นะ ใช้แนว ไผสิพกไป ไปธุดงค์ ก็ต้องเอาแบตเตอรี่เป็นกระบอกนะ ไฟฉายนะ เอาไปนำ พอได้บีบเป็นฮู ลางเทื่อพ้องูมันไต่เข้ามา หรือแม้แต่การจะย่างไปเข้าห้องน้ำต่างๆ นะ นำป่านำเขา ก็จะต้องพกไปนำจักหน่อยนะ ประหยัดใช้เอานะ เว้าหมายถึงว่ายุคตั้งแต่มันบ่ทันมีไฟฟ้า ไฟฟ้าบ่ทันเจริญ เครื่องอำนวยความสะดวกก็บ่ทันหลายนะ ตามอาตมาบวชนะ เว้าหมายถึงว่าตอนบวชนะ แต่ว่าก็ได้บรรยากาศในการปฏิบัติธรรมม่วน ปฏิบัติธรรมแบบนั้นม่วน ศรัทธานะ ม่วนก็ม่วนแต่ผู้ม่วนล่ะวะ คันผู้บ่ม่วนเขาเจ้าก็สิบ่ม่วนนะ คันผู้อยู่บ่ได้ก็บ่มีศรัทธาก็บ่ม่วน แต่ว่าผู้อยู่ได้ปฏิบัติเนี่ยมันมีศรัทธาในการปฏิบัตินะ มันก็ม่วนนะ ผจญภัยนะ ผจญภัยในรูปแบบของการเป็นนักบวช บาดย้อนกลับไปหาอัน เว้าถึงพวกคุณยายทั้งหลายนะ เว้าอยู่วัดถ้ำซะก่อน ลงเมือ ลงไปเข้าห้องน้ำ หลังจากทำวัตรแลงแล้ว 2 ทุ่ม ก็ฟ้าวย่างต่อดากกันไป ต่อดากกันไป งมมืดไป แต่กี้มันบ่ทันมีคอนกรีตเด้ มันก็เป็นอันขี้ดินธรรมดา คุมื้อมันก็ ไผไปพ้อคุมื้อก็คือสิคิดบ่ออกซะไผ ภาพเก่านะ คอนกรีตก็บ่ทันได้มีเด้นะ แนวไฟฟ้าบ่มี เป็นป่ายางเหี่ยๆ อยู่หน้าวัดนะ โอ้ อยู่หน้าศาลาเพิ่นนั่น ต้นยางต้นบ่งาม มีแต่ป่าหญ้าคาเต็มอยู่ ป่าหญ้าคาเกิดเต็มอยู่ กกยางน้อยๆ แต่กี้ก็พากันย่าง แม่ออกพากันย่างลงไป เข้าห้องน้ำ ห้องน้ำแล้วก็จั่งค่อยฟ้าวขึ้นมา ฟ้าวกลับขึ้นมารวมกัน ให้เวลาประมาณ 15 นาทีนะ โดยประมาณ 15 นาที พัก 15 ถึง 20 นาที ฟ้าวขึ้นมาฟังเทศน์หลวงพ่อวัดถ้ำ ใช้คำว่าอาจารย์ อาตมาใช้คำว่าอาจารย์ แต่กี้บ่ได้เอิ้นหลวงพ่อ คุมื้อนี้เว้าให้มันเข้ากับอายุ กับอายุเพิ่น ตั้งแต่คันอยู่ส่วนตัวอาตมาบ่เอิ้นหลวงพ่อแล้ว อาตมาเอิ้นอาจารย์ แนวเป็นนั่น เป็นอาจารย์ บวช คือพรรษา เว้าพรรษาต่อกัน คันโยมนี่เอิ้นหลวงพ่อ เอิ้นอาจารย์ ก็แล้วแต่ ส่วนมากจะเอิ้นหลวงพ่อคุมื้อ ผมเพิ่นขาวเกือบเบิดแหละ ผมหงอก ผมหงอกเฒ่าแล้ว แต่กี้เพิ่นก็ อาตมาบวชแต่กี้พรรษาแรก เพิ่นก็ได้ 17 พรรษา 17 พรรษา ห่างจากอาตมา 17 พรรษา เอิ้นอาจารย์นะ พรรษาบ่ห่างกันหลาย ตอนบวชใหม่ๆ สมัยแต่กี้ อยู่ปฏิบัติธรรม มีออกขึ้นมา กลับขึ้นมาก็พากันมานั่งถ้าฟังเทศน์ กิจกรรมในส่วนนี้นะ คือการฟังธรรม ปฏิบัติธรรมก็มีการนั่งสมาธิ เดินจงกรม ทำวัตรสวดมนต์รวมกัน แล้วก็ฟังธรรมนะ ฟังธรรมเป็นกิจกรรมในการปฏิบัติธรรมควบคู่กันไป พอได้บุญได้กุศลเติมกัน บางอย่างก็มักบ้าง บางอย่างบ่มักบ้าง แต่ว่าก็อาศัยการเฮ็ดต่อเนื่องเรื่อยๆ เฮ็ดด้วยความอดทนบ้าง ด้วยศรัทธาบ้าง เอาไปมามันก็เปลี่ยนไปเรื่อยนะ เปลี่ยนอารมณ์เจ้าของ ปรับอยู่ในจุดที่มันปล่อยวางนะ ปล่อยวางก็หมายถึงว่าบางอย่างที่บ่มัก กิจกรรมบางอย่างอดทนสู้ เอาไปมาอดทนเฮ็ดไปเรื่อยๆ บาดมันก็ ใจมันก็ดีขึ้นมานะ ใจมันบ่ยึดมั่นถือมั่น มันก็เฮ็ดไปด้วยความปล่อยวาง มันก็ม่วนนะ ม่วน ปรับศูนย์เข้าสู่ความเป็นกลาง ทำวัตรบ้าง ฟังเทศน์บ้าง ลางเทื่อก็อดทนอยากลุกหนีจั่งซี้นะ แต่ว่าบ่ลุก อยากอายหมู่นะ เพิ่นพาเลิกเดิกก็ต้องอยู่นำเพิ่นจั่งซี้ อดทนอยู่เฮ็ด ไปมามันก็ปรับศูนย์ คือปรับอารมณ์เจ้าของหั้นละ จากความพอใจบ่พอใจ อาศัยความอดทนเป็นเครื่องต้านทาน เห็นบ่ ขันติ สวดประโยคว่าหั่นนี่ มงคล 38 ขันติปรมังตะโป ติติกขา นะ อยู่ในมงคล 38 นี่ ขันติหยังก็โยม ไอ้แม่แอม ลืมแล้ว เว้าสั้นๆ อ๋อ ขันติปรมังตะโป ติติกขา ขันติเป็นเครื่อง นั่นแหละ คันเวลาสิเว้าอันเป็นโตเป็นโตมานี่ เว้าลืม มันข้อมูลมันหลายบทนะ เอามาเว้าบ่ชัดเจน ขันติเป็นเครื่องเผากิเลสอย่างยิ่ง นี่แหละ ใช้ขันตินี่แหละเป็นเบื้องต้น ผู้ที่ปฏิบัติธรรมบ่ทันเข้าใจ ต้องอดทนเป็นพื้นฐาน ขันติเป็นเครื่องเผากิเลส ทีแรกนี่ก็สิอุกอั่งทั่งเท ผู้เข้ามาใหม่หรือเข้ามาเก่าก็ซ่าง การเฮ็ดบ่ทันได้ ฝืน ฝืนน่ะคือต้องใช้ธรรมบทขันตินี่ เป็นเครื่องต้านทาน อารมณ์ของเจ้าของ อุกอั่งทั่งเท หนหวกหนหวย สารพัดอย่าง ต้องใช้อดทน ขันตินี่เป็นเครื่องเอามาใส่อยู่ในใจเจ้าของ อดทนไว้ เพิ่นพาเฮ็ดก็เฮ็ดไปซะก่อน เพิ่นบ่ทันพาลุกก็อดทนซะก่อน อาศัยว่าใช้ขันติอดทน เอาธรรมบทนี้ว่าขันติเป็นเครื่องอดทน ในการยึดไว้ในใจเจ้าของอยู่เนี่ย ขันติไว้ เอาไปมาบาด ต่อไปละบาด มันก็ค่อยมีความต้านทาน ต่ออารมณ์ ต่อกิเลสตัณหาต่างๆ จากเฮ็ดบ่ได้ ก็ค่อยขยับขึ้นมา 10 20 นาที 30 นาที 40 นาที เอาไปมาก็ได้ตามเวลาที่เพิ่นพานั่ง พาสวดมนต์ทำวัตร พาฟังเทศน์จั่งค่อยเลิก ทีแรกก็ลำบากก็ยากอดทน หนหวกหนหวยสารพัดอย่าง ทุกคนต้องเป็นต้องผ่านนะ แนมกลับดูเบิ่งเจ้าของก็ได้ ตั้งแต่เข้ามาใหม่ๆ เข้าปฏิบัติทีแรก ความอดทนบ่ทันหลาย เฮ็ดกิจกรรมบางอย่างนะ คือการสวดมนต์ทำวัตร นั่งสมาธิ 10 นาที 15 นาทีนี่ก็พอแฮงเลย จั่งว่าอาตมาให้ยา เฮาไปทาเจ็บก้น พอนี่ทาเด้อ อดทน ขันติ ขันติมันบ่หลายก็เอายาหม่องซอย ยาหม่องซอย มันยังคือสิเจ็บ แต่ทาดากให้มันสิอันเย็นๆ ขึ้นมา มันก็สิเซาเจ็บเนี่ยอยู่ตัว ใส่ขันติ ยาหม่องซอยกันเข้าไป สองกระบวนเลย สองอย่าง สองกระใส ซอย เจ็บก้น เจ็บขา เอาไปมาก็อดทนบาดบาน ไปมาความอดทนนี่มันก็ขยายขึ้นนะ ใจเฮานั่นแหละมันปล่อยวางนะ ใช้คำว่าปล่อยวางก็ได้ มันชินชาต่อความเจ็บปวดในขนาดเท่านี้ ขนาด 10 20 นาที 30 นาทีเนี่ยนะ มันชิน มันชา มันเห็นเป็นปกติ ปล่อยวาง ไปมามันก็บ่เจ็บบ่ปวด เจ็บอยู่เล็กน้อย ปวดเล็กน้อยนะ คือความอดทน จิตของเฮาเนี่ยมันเข้าใจธรรมะเบื้องต้น ก็เฮ็ดได้นะ เฮาก็มีกำลังเพิ่มขึ้น ชั่วโมง ทำวัตรชั่วโมง นั่งสมาธิชั่วโมง อันหนึ่งเด้อ พระนี่เฮ็ดได้ยาก พวกบวชใหม่ๆ หรือแม้แต่โยมก็ซ่าง คันบ่ฝึกหัด นั่งกระโยงน่ะ โยมผู้นั่งอันทางหลังพระนั่น เคยไปปฏิบัติธรรม หรือแม้แต่อยู่วัดก็ดี สิเห็นว่าพระเนี่ย โอ้ย พลิกหน้าพลิกหลัง เห็นบ่ นั่งกระโยง เห็นบ่ นั่งขึ้น โอ้ เพิ่นเอาพอแฮงน่ะ กึกกักกึกกักอยู่ แล้วก็นั่งแมบลง บทที่เขาให้นั่งอันคุกเข่าน่ะ เขาให้คุกเข่าตั๊ว ก็เบิ่งในหนังสือติล่ะ คุกเข่า คุกเข่า พุทธาภิขิติง พุทธานุสติ ธัมมานุสติ ธัมมาภิขิติง สังฆานุสติ สังฆาภิขิติง สามบทนี่คือให้คุกเข่า คุกตั้งแต่โยโสพุ้นล่ะ กระโยงเข่าขึ้นนะ โยโสไป จนฮอดจบ กาเยนะวาจายะวาเจตสาวา สังเฆ กุกกัมมัง ปะกะตัง มะยายัง สังโฆ ปะฏิคคัณหาตุ อัจจยันตัง ก็เว้าไปจนจบหั่น แล้วมันจะค่อยนั่งพับเพียบลงธรรมดา แต่ว่าช่วงก่อนหน้านั้น ต้องกระโยงขึ้น นี่ตัวนี้ตัวอาตมาเห็นพระบวชใหม่เนี่ย โอ้ย ทรมานเขาเจ้าแฮงนะ เห็นบ่ แม้แต่มานั่งเวลาเขาเจ้าบวช หรือแม้แต่มาอยู่ไสก็ซ่าง พวกบวชมาหลายรุ่นอยู่วัดถ้ำตะกี้ เขาเจ้าอุกอักอุกอักอยู่ เขาเจ็บขา เจ็บอันนี้ เขาเจ้าบ่แฮง อดทน นั่นคือการฝึกใหม่ บ่ทันชิน อดทนบ่ทันหลาย ใจมันบ่ทันได้ปล่อยวาง บ่เคยฝึกหัดในลักษณะแนวนี้นะ บ่เคยอดทน มานั่งกระโยงเนี่ย โอ้ย บ่แฮงนะ บ่แฮง เขาบ่ให้นั่งพับเพียบลงเด้ ให้นั่งกระโยง ทุกข์ก็อดทนนะ มันเป็นบทที่เพิ่นให้เฮ็ดจั่งซั้นนะ ปฏิบัติเป็นแนวเดียวกันนะ ตัวนี้ บาดนี้ เวลาปวดก็พลิกจักหน่อย พลิกแต่ว่าบ่ลงอะนะ พลิกสลับขาเล็กๆ น้อยๆ นะ นำขาเล็กๆ น้อยๆ นะ เฮ็ดไปจนกว่ามันสิครบบทสังฆาภิขิติงจบแล้ว จะค่อยนั่งลงนะ ตัวนี้ บาดนี้ผู้ใดอดทน สามารถเฮ็ดได้ มีความทนทาน มีความต้านทานความเจ็บความปวด พลิกแพลงได้ ก็เฮ็ดได้ธรรมดา อาตมาก็อยู่ เห็นบ่ อาตมาก็กระโยง เคยฝึกหัดมาแต่เบื้องต้นทีแรก มันก็เฮ็ดได้ เฮ็ดได้ง่ายนะ ถ้ามันเจ็บเล็กน้อยก็พลิกจักหน่อยนะ จนฮอดบทสังฆาภิขิติงแล้วจบ กาเยนะ หมอบลงแล้วจั่งค่อยนั่งลง ก็เฮ็ดได้ปกติ ไปบ่พงเขาเจ้าก็เฮ็ดแนวนี้ ไปหม่องใดเขาเจ้าก็เฮ็ดแนว มันเป็นบทที่นะ อดทนแล้วก็ให้นั่งกระโยงขึ้นไหว้พระ พระพุทธ พระธรรม พระสงฆ์ พร้อมกัน เว้าพระนะ โยมก็บ่ได้ปานนั้นดอก เว้าหมายถึงพระนี่เขามาต้องฝึกหัด ฝึกหัดแนวนี้ คันฝึกหัดทีแรกนั่น ต่อไปมันก็ง่าย คันบวชอยู่โดนบาดไปฝึกหัดบัดหลายพรรษาเข้ามันเฮ็ดบ่ได้ เฮ็ดได้ยาก เป็นไม้แก่ดัดยากเพิ่น บวชใหม่ๆ นี่ฝึกหัดเอา ช่วงทีแรกนั่น สิสามารถเฮ็ดได้ นั่งสมาธิ ย่างจงกรม ทำวัตรสวดมนต์ต่างๆ ฝึกเอาตั้งแต่ทีแรกนั่น คันเฮ็ดได้เฮ็ดติดแล้วว่ามันก็ง่าย เฮ็ดได้ก็ง่าย ปฏิบัติมันก็อยู่สำบาย มีความรู้สึกว่าบ่ได้ฝืนจนเกินไป เป็นข้อปฏิบัติที่ต้องเฮ็ด ต้องปฏิบัตินะ มันก็อยู่ง่าย คันฝึกหัดบ่ได้ บ่ฝึกหัด บ่อดทนแต่ทีแรกนั่น อยู่ไปนี่ก็ลำบาก ต่อไปนี่ก็แฮ่งทุกข์ไปเรื่อย หนักไปเรื่อย คันบ่ฝึกหัดฝึกบ่ได้แต่ทีแรก นี่เว้าหมายถึงว่ากลับไปสู่อันหม่องหั้นอีก ที่ว่าพากันอยู่นำกันกับญาติโยมอยู่วัดถ้ำรุ่นเก่าๆ เขาเจ้าก็เฮ็ดได้ เพิ่นเทศน์แต่กี้เพิ่นก็เว้าธรรมะวันพระนี่ หลวงพ่อวัดถ้ำเพิ่นเว้า ทีแรกก็บ่ทันเว้า แต่มาไปอยู่ทีแรกบ่ทันเว้าหลายดอก บวชพรรษาแรก 47 48 นั่น เพิ่นสิเปิดซีดีหลวงพ่อบรรจง แต่ก่อนนี่ฟังจักชั่วโมงหนึ่ง เพิ่นจั่งค่อยเทศน์นำก้นปิดท้ายประมาณชั่วโมงกว่าๆ นะ ชั่วโมง 2 ชั่วโมง มันเปิดซีดีซะก่อน เปิดซีดีใส่เทป โอ้ บ่แม่น บ่แม่นนะ เปิดซีดีเป็นแบบเครื่องซีดีนะ แล้วก็เอาอันใส่ลำโพงน้อยๆ เปิดของหลวงพ่อบรรจงซีดีซะก่อน ให้โยมฟัง เวลาขึ้นไปรวมกัน 2 ทุ่ม 15 นาที 2 ทุ่มกว่าๆ นี่ หลังจากไปเข้าห้องน้ำ เปิดซีดีฟังนำกัน พระก็ฟัง โยมก็ฟัง ประมาณชั่วโมงกว่าๆ หน่อยหนึ่ง เปิดซีดีแล้วบาดจะค่อยเพิ่นเทศน์ แล้วก็มานั่งเทศน์เว้าต่อไปบาด ต่อไป เว้าทีแรก พรรษาแรก พรรษาสอง เทศน์ไปเรื่อยๆ ประมาณ 5 ทุ่ม 5 ทุ่ม เที่ยงคืน อยู่ย่านนี่นะ ส่วนมากจะ 5 ทุ่มครึ่ง ส่วนมากจะ 5 ทุ่มครึ่ง จะค่อยเลิก 5 ทุ่มครึ่ง เที่ยงคืนนี่มีน้อย แต่ว่าส่วนมากจะเป็น 5 ทุ่มครึ่ง จะค่อยเลิก 5 ทุ่มครึ่ง เป็นตาทนอยู่บ่แม่แอม คันแม่น คันเฮ็ดแนวนั้นวะ สมัยแต่กี้นะ เป็นตานั่งได้อยู่บ่ นั่งแนวนี้ละ บ่ได้ลุกเลย ผู้เฒ่าเขาเจ้าก็นั่งไป ฮะ บ่ ตัวนี้เว้านั่งนำกัน นั่งฟังเทศน์ 5 ทุ่มครึ่งกว่าๆ นี่ จะค่อยเลิกออกจากศาลา บาดจะค่อยไปหั่น ปฏิบัติส่วนตัวบาดนี้ ตัวนี้หมายถึงว่ากิจกรรมร่วมกัน นั่งแนวนี้แหละ นั่งแนวนี้แหละ นั่งฟังเทศน์ ยุงก็หลาย ยุงมาลาเรีย สมัยแต่กี้ ยุงมาลาเรีย ไข้มาลาเรีย เว้าหมายถึงว่าพวกผู้เฒ่ารุ่นก่อนน่ะก็อยู่ปฏิบัตินำกัน พระเณรอยู่ก็เฮ็ดแนวนี้ แล้วจากเลิกจากศาลา 5 ทุ่มครึ่งไปแล้วก็ไปหาย่างจงกรมบ้าง ไปหาทำความเพียรส่วนตัว ทางดินทราย แต่กี้มันเป็นดินทราย ทางดินทราย หน้าแล้งมาดินทรายติด ย่างนี่ก็ว่ามันเบิ่นโนนพู้นแหละ ดินทรายไปแต่พี้ แต่ อสม. พี้ เข้าไปเลย แต่กี้ บาดนี้หลังจากหั้นบาดนี้ก็ไปทำความเพียรส่วนตัวนะ แม่ออกก็ไปย่างจงกรมบ้าง ไปนั่งสมาธิ ไปเคี้ยวหมากแน่แหละ ผู้ใดเคี้ยวหมาก เขาเอิ้นว่าเปลี่ยนอิริยาบถ เคี้ยวหมากแน่ แต่ว่ายาบ่ให้สูบ แต่พ่อออกก็สูบอยู่ดอก ก็ว่าไปหาลีสูบอยู่นำอันพวกพ่อออกเขาเจ้า ธรรมดาแนวโยมเนาะ บ่ได้เคร่งคือพระ ก็มีไปสูบอยู่นำตูบน้อยธรรมดาบ้าง แต่ว่าพระนี่คือเข้าสายพระพงนี่เพิ่นบ่ให้สูบยาเคี้ยวหมาก ให้เลิกให้เซา เคยเฮ็ด เคยสูบยาเคี้ยวหมาก เป็นโยม แต่ว่าคันเข้าไปบวชคือให้เซานะ เฮ็ดแบบเดียวกันเบิด คันมาบวชสายปฏิบัติของวัดพระพงนะ คันเซาได้มันแฮ่งดี คันเซาบ่ได้ก็อยู่นำกันบ่ได้ จั่งซี้นะ เป็นข้อปฏิบัติที่หลวงปู่ชาพาเฮ็ด คันเฮ็ดแล้วเฮ็ดได้มันก็งาม เห็นบ่ เข้าพระพง ไปพระพง คันพระไปเคี้ยวหมากแจ๊ะๆ แจ๊ะๆ อยู่เทิงอาสน์ นั่งนะ โอ้ ก็บ่คือเอาพะโล้นะ แม่นบ่พะโล้ ปากแดงใจวายแล้วก็บวกก๊อกเข้าไป เอาขวด ถือพกขวดคนละอัน ขวดบ่ได้บ้วนน้ำลาย บ้วนนั่น มันก็บ่คือ ตอนนี้เว้าหมายถึงว่าสายปฏิบัตินะ ผู้ปฏิบัตินะ คันเฮาเซา เฮาเลิก มันก็งาม มันน่าเลื่อมใสตั้งแต่เห็นพี้นะ เว้าแต่เห็น บ่ทันเว้าทางใน บ่ทันเว้าเรื่องการเว้า การคิด แม้แต่ภาพภายนอกก็เห็นแล้วก็งาม เป็นตากราบเป็นตาไหว้นะ ปากบ่แดง แข้วบ่ดำ จั่งซี้นะ มันก็น่าเลื่อมใสแต่ทีแรกแหละ แต่เห็นพี้นะ จั่งว่าการเลิก การบ่เคี้ยวหมากสูบยาเนี่ย มันก็งาม มีแต่ข้อดี มีแต่ข้อดี แล้วก็บ่เปลืองเงิน บ่เปลืองเงิน แล้วก็บ่ได้สุ่มเสี่ยงต่อการที่จะไปติดยาเสพติดนะ เพราะว่ามันปากทางมันก็ เฮาบ่เฮ็ดนะ บ่เฮ็ดปากทางมัน มันก็เฮ็ดให้บ่สุ่มเสี่ยงต่อการจะไปพัวพันกับในส่วนอื่นเข้าไปอีกนะ ในส่วนนี้ แล้วก็บ่จำเป็น แล้วก็บ่ได้มีภาระในการจะไปหาเงินมาซื้อยาสูบ คุมื้อยาสูบห่อละบักแพงหนึ่ง ซบหนึ่ง โอ้ ซองหนึ่ง เท่าใดบุนี่ คุมื้อนี่ เท่าใด กองทิพย์นั่นบ่ กองทิพย์นั่นบ่ 120 20 ม้วนน่ะ โอ้ คักปะโถ นั่นแล้ว หลวงปู่ชาเพิ่นคิดการไกล คิดการไกล คิดถึงอนาคตเนี่ย มันสิยากไปเรื่อยนะ เพิ่นก็เลยพาเซา หัวหน้าพาเซา ลูกศิษย์ก็ต้องเซาคือกัน ถิ่มไปเลย ห้ามนะ เอาไปมาก็เฮ็ด เอาไปมาก็เป็นธรรมดา เฮ็ดได้อดได้ก็เป็นปกติ ก็บ่ได้มีความรู้สึกว่าทรมานอิหยังต่างๆ คันเฮาบ่เฮ็ดแล้วนะ ถือว่าเป็นการปฏิบัติธรรมอันหนึ่งคือกัน อยากกินอยากสูบอยู่เป็นธรรมดา แต่ว่าเฮาอดทน เฮาคิดว่าเฮาปฏิบัติธรรมจั่งซี้นะ ไปมาก็อดทน บ่เฮ็ด มันก็เป็นขันติอันหนึ่งนะ ไปส่งเสริมในการปฏิบัติธรรมในแง่อื่น ในส่วนอื่นคือกันนะ อดทน อดทนสูบยาได้ อดทนอื่นก็เฮ็ดได้คือกันจั่งซี้นะ อดทนอันเดียวกัน นี่ หมายถึงว่ามันก็บ่ได้จำเป็นในการที่จะไปหาเงินนะ เงินบ่มีขาดมือ ยาสูบเบิดจั่งซี้ ก็จำเป็นต้องไปหาเด้บัดนะ ส่ำกับโยมนะ บ่มีเงินส่งลูกเรียนหนังสือ ก็ต้องไปหานะ แต่ว่าเฮาพระนี่คือปลดภาระในส่วนนั้นออก มันก็เลยมีความสบาย บ่จำเป็นต้องไปหา สำหรับลูกวัดน่ะนะ บ่ได้สร้าง บ่ได้บริหารวัดวาอารามต่างๆ ยาก็บ่ได้ไปหาเงินซื้อยามาสูบจั่งซี้นะ ภาระมันก็บ่มี ก็อยู่สบาย กินข้าวฉันข้าวแล้วก็ไปย่างจงกรม ทำเพียร เฮ็ดนั่นเฮ็ดนี่ อุปกรณ์บริขารต่างๆ มันก็อยู่ง่ายๆ นะ ก็อยู่ง่าย มันก็บ่มีความทุกข์ความเดือดร้อนต่างๆ นี่หมายถึงว่าเป็นลักษณะแบบนี้ เว้ากลับไปอีกบาดนี่ สมัยแต่กี้ก็อยู่ มีออก เขาเจ้าก็อยู่ ย่างจงกรมเป็นส่วนมาก นั่งนี่ก็นั่งอยู่ชั่วคราว แต่ว่าส่วนมากสิพากันย่าง แต่มาสังเกตเบิ่ง คันไปนั่งมันสิหิวนอนน่ะนะ ไปย่างนะ ไปย่างก็เคี้ยวหมากคือว่านั่นล่ะ ลงไปโรงครัว มีออกเว้าไว้ ช่วงวันพระนะ ไปย่างจงกรมแหน่นะ เขาเจ้าก็อยู่เฮ็ดได้นะ อดทนสู้เฮ็ด ผู้เฒ่ารุ่นเก่านี่เขาเจ้าสิอดทนดี เขาเจ้าเฮ็ดไร่เฮ็ดนา เฮ็ดไร่ด้วยความลำบาก เฮ็ดนาด้วยความลำบากนะ อาศัยความลำบากอดทนเท่านั้นล่ะ เคยผ่านชีวิตมาหลาย เวลามาปฏิบัติธรรมมันก็ทนได้ ทนได้ เฮ็ดได้ง่าย พอเฮ็ดได้ซะ พอเฮ็ดได้ เขาเจ้าอดทนเฮ็ดไร่เฮ็ดนา ตากแดดตากฝนมาน่ะ มันก็เปลี่ยน เพียงแต่ว่าเปลี่ยนงาน จากการไปเฮ็ดไร่เฮ็ดนา ก็มาย่างจงกรมอดนอนจั่งซี้นะ นั่งสมาธิแหน่นะ มันก็เฮ็ดได้ง่าย เพียงแต่เปลี่ยนความคิดซื่อๆ นะ เปลี่ยนความคิด อดทนคนละด้าน มาเฮ็ด ปรับมาใส่ในส่วนนี้ ก็เฮ็ดได้ พระก็อยู่เฮ็ดคือกัน อาศัยความซื่อสัตย์ แต่กี้แสง แล้วก็แสงขึ้นนั่นขึ้นนี่ แล้วแต่กี้นั่น สมัยแต่บ่ทันเจริญ แต่กี้แสงนั่นแสงนี่ก็หลายพะโล อยู่นำวัดนะ ภูเขาน่ะ ย่างจงกรมอยู่ก็เห็นแสงตกลงมาตั้งแต่เทิงฟ้าลงภูเขา อยู่หลังเขาหลังภูนะ นะ เว้ามาจั่งว่าแสง จักแม่นอิหยังก็บ่จักละ พวกแสงพวกอิหยังต่างๆ สัตว์สาวาสิ่งก็หลาย สัตว์สาวาสิ่ง มีหมาบักสัตว์ดำบักแหลม แต่กี้อีเหลือง แต่กี้ บักโซเซ่ ยังบักกินบ่ แต่กี้ สมัยรุ่นบวชใหม่ๆ เดิกๆ มาเนี่ยก็ไปเห่าเห็นขึ้นกกไม้ ก็ม่วนนำหมาแต่กี้ พระก็คือกัน ได้ยินเสียงหมาเห่าอยู่ในป่าแล้วฟ้าวไปเบิ่งนะ ไปเบิ่ง มันเห่าสัตว์แท้ ไปเบิ่งก็แม่นอีหลี แนวมันบ่ได้นอนเนาะ พระถือเตียนตะสิกบ่ได้นอน ย่างจงกรมแล้วหมาเห่าก็คิดว่ามันสิไปเห่าสัตว์ป่าสินะ ตื่นใจตื่นตานำหมาเห่าสัตว์ขึ้นต้นไม้ ไปเบิ่งก็เห็นอมขึ้นต้นไม้ แนมหน้าปวอยู่ ย้านหมา หมามันอยู่ทางใต้กกไม้ ไล่เห็นไปเบิ่งก็ม่วนจั่งซี้นะ ไปเบิ่งก็ไปเบิ่งซื่อๆ มันสิไปต่อยเอาเด้ ยินบ่พ่อนี่ ว่าสิไปต่อยเอามาอัน อิหยังล่ะ มาอ่อมเด้ เห็นอมมันขม เขาเจ้าว่า เนื้อมันขมดีเด้ ใส่อันขมๆ จั่งซี้นะ แต่ว่าพระมันก็ได้แต่เห็นซื่อๆ ไปเบิ่งออนซอนซื่อๆ นะ ออนซอน โอ้ เห็นออนซอนซื่อๆ ฮะ อาตมาบ่ถืกกลิ่น กลิ่นบ่ดี บ่ได้ชำนาญในส่วนนี้นะ ฮู้แต่โตมัน เออ เห็นเสือคือ เห็นอม เออ ตอนนั้นดังดีแฮง ว่ามันพวกกันเก็บเห็ดปวกเด้อ พวกเก็บเห็ดปวก หาเห็ดปวก เขาเจ้าถืกกลิ่นเห็ดปวก เขาเจ้าก็ฮู้จักแล้ว โอ้ จั่งแม่นดังดีพะโล นี่อาตมาบ่ฮู้จักปานนั้น คันหมาบ่เห่าอาตมาก็บ่เห็น หมามันสิเห่าขึ้นกกไม้ มันก็ไปขึ้น อาตมาไปเบิ่ง ก็ไล่หมาหนี ไล่หนีมันก็หลบคืนไปคือเก่า หมามันก็ม่วนมันนะ ลางเทื่อก็พ้อหมูป่าสารพัดอย่าง งูจงอางก็มี นั่นแนวมันป่าภูเขาเนาะ ลางเทื่อก็พ้ออิหยังน่ะ โตอัน โตหยังต่อ โตคือเหี้ยน่ะนะ อิหยังเกาะ ฮะ บ่ มีน้ำพุ บ่แม่น เออ แล่น แล่น แล่นตัวบักใหญ่หนึ่งเด้ ตัวนี้มันอยู่นำป่า ตัวนี้แล่นนะ แล่น เหี้ยตัวเงินตัวทอง ลางเทื่อก็พ้อแล่น แล่นเนี่ยพ้อเรื่อย แล่นน่ะ แนวมันอยู่ตามป่า ลางเทื่อมันก็ไปหากินเอา ตัวส่ำขาอัน ขานี่ ขาอาตมานี่ ตัวใหญ่กว่าแขน ไปหาเอาหัวไปสบ มันหาแนวกิน ไผเอาปลากระป๋องปลา กระป๋องปลาไปถิ่มไว้นำป่า อยู่ในป่า มันก็เถื่อกินปลากระป๋องบ่จัก คือมันเกิดอิหยังก็บ่จัก มันเอาหัวไปสบ ไปเลีย ลิ้นมันไปเลียกินปลากระป๋อง อยู่ในปลากระป๋อง แต่ว่าหัวมันสิน้อยกว่าโตมันเด้ หัวแหลมๆ มันก็หัวสบเข้าไปในอันป๋องปลา ตามแม่ครัว ไปกินละบาดนี่ออกมาบ่ได้บาด อาตมาย่างกวาดตาด ยามมื้อแลง ยามกลางเว็นมา ยามบ่ายๆ มา กุกกากกุกกากอยู่ บ่ไปไสมาไส เอ้า ก็สิไปจับออกซื่อๆ ก็ย้านมันออกแล้วมันสิมากัดเฮานะ ก็หาวิธีในการเอาไม้ไปต่อยมันออก ต่อยปลากระป๋องออก สบออกบ่ได้ หัวน่ะสบ แล่นน่ะ เอาหัวสบปลากระป๋องออกบ่ได้ ไปบ่เป็นเด้ หมุนลูกของลูกของอยู่หั่นแหละ มันบ่เห็นทางนะ เว้าหมายถึงว่า แล่นนะ ก็ไปอัน เอาอันไม้เต็งไว้เนาะ หนึ่งเต็งคอ แล้วก็หาเคี่ยว พยายามเคี่ยวให้มัน เคี่ยวได้ดีใจว่าซั่น แต่ว่าเมาอยู่โดนเติบเด้ เอากระป๋องปลาออกจากหัวให้เนี่ย เมาโดนเติบ ปกติมันก็สิฟ้าวแล่นเนาะ คันมันปกติเนาะ อันนี้เอาออกให้แล้วบาดนี้ แนมหน้าแนมหลังอยู่ บ่ไปไสมาไสเลย มันงงมันนะ งงมันโดนเติบ เอาไปมันจะค่อยแล่นขึ้นกกไม้ คือก็ขึ้นกกอารามนะ เว้าหมายถึงว่าการอยู่ปฏิบัติธรรม งูเห่าหลายเด้อแต่กี้ วัดท่างูเห่าหลาย หมาสู้กับงูเห่าเรื่อยๆ เรื่อยๆ บ่บางครั้งงูเห่าอันเป่าตาหมามาก็ตาปิดมา ตาเปียกมา แต่ว่าก็ไปเป่าใส่วิชา แต่บวชใหม่ๆ นี่กำลังขลัง ม่วน ฝึกสมาธิ ฝึกนั่นฝึกนี่แน่ ม่วนลองวิชา มาบาด หมาบักอิหยัง บักกินแน่ บักตาดำ ตาถืกงูเห่าเป่าตาปิด ไปเห่าสัตว์ ไปเห่างู ลางเทื่อก็เบิ่นว่าเห่าอัน เห่าอันนี้เด้ บ่แม่นว่าสิเห่าแล่น บ่แม่นว่าสิเห่าอันเห็นอมเด้ ไปเห่างู สู้งู มันงูเห่าเป่าตาเอา ยามมื้อเช้ามาแล้ว มาเลียขาอันพระและๆ อยู่ ตาเพิ่นปิดนะ เพิ่นมาหาพระ ก็อันเป่าให้มันบาด ก็เอาข่าเนี่ยนะซอย ไปเอาข่ามา ให้โยมไปเอาข่ามา ข่ามา เอาขิงมา ข่ามา หย่ำแล้วก็โปะ เป่ามนต์ใส่นำ จมมนต์แล้วก็เป่าใส่ตามัน ให้มันเซานะ จักเป็นนำข่าเป็นนำมนต์บาดนี้ ปนกัน บาดเซาอีหลีเด้ หมาก็เซาย้อนพระ แต่บ่ได้ไปหาหมอจักเทื่อนั่นล่ะ งูกัดงูเป่าก็ดีนะ เป่าตามัน เอาขิงเอาข่าใส่แหน่ เป่าจมมนต์ใส่นำแหน่ ปุ๊ใส่ตามัน สองมื้อ สามมื้อ สองมื้อก็เซา ตาก็เหมือนคือเก่า บ่ตาบอดจักโต แต่ว่างูหลาย งูเห่า ลางเทื่อไปกางเต็นท์อยู่นำป่า อยู่ในป่า หน้าหนาวคือแนวนี้ละ ไปกางเต็นท์อยู่นำป่า นำโขดหิน โขดหินอยู่เทิงๆ แต่ว่าเฮากางเต็นท์อยู่หม่องน้ำมันโตนลงใส่ช่วงหน้าฝน หน้าฝนนี่น้ำมันสิโตนภูลงมา มันก็สิลงจากโขดหิน มันก็สิมาลงใส่นำมันขี้ดิน มันก็สิเป็นดินทราย อยู่หม่องน้ำมันโตนลง บัดหน้าแล้งมา หน้าหนาวมาจั่งซี้ มันก็เป็นดินทราย มันก็สิเย็นพอดี มันสิเรียบ เฮาสามารถไปเคลียร์ขี้ดินให้มัน เคลียร์ดินทรายนั่น ให้มันเรียบๆ เฮาก็เอาสาดไปปู แล้วก็กางกด เต็นท์บ่ทันมีได้กิน เต็นท์บ่ทันมี ใส่กด ไปกางกด ภาวนานอนอยู่หั่น เบิดคืน แล้วภาวนา ลางเทื่อก็งูเห่าบาด ก็คืนมา ไต้เทียน ไต้เทียนไว้ นั่งภาวนาแล้วนะ นั่งภาวนา 2 ทุ่ม 3 ทุ่ม เสียงมันค่อยมานำใบตองแห้ง หน้าหนาว ค่อยแคก ม่วนมาก แคก แคก ค่อยไหลมาน่ะนะ งูเห่านี่สิค่อยไหลมา ไหลมานำใบตองแห้ง ใบตองหน้าหนาวจั่งซี้นะ คือใบยาง แต่มันอยู่ภูเขา ค่อยเสือกมา เสียงใบตองก็ค่อยหยับมาเรื่อย หยับมาเรื่อย มันมานำอันโขดหิน นำพะลานหิน นำหน้าผา ไปกางใส่อยู่นำเดิ่น อยู่หม่องอันน้ำโตนลงนะ มากะว่ามาฮอดใกล้ๆ มุ้งกดข้างๆ หัวเข่าจั่งซี้นะ แคกหยุด ฮู้อยู่ว่างู คิดว่างูแท้ มันมาเป็นค่อยๆ มา ก็แคก แคก แคกมา มันก็มาหยุด หยุดอยู่นำมุ้งกด หาลายสิบ่นก็บ่จัก ว่าสิปล่อยวางเว้ย เฮ็ดอ่านประวัติครูบาอาจารย์ตะกี้ โอ้ย อิหยังมาก็ สัตว์มาก็ซ่างมัน ได้ยินเสียงมาก็ เฮาก็ปล่อยวาง ก็นั่งภาวนาไป บริกรรมพุทโธ พุทโธไป ปล่อยวาง ว่าซั่น อ่านประวัติ ไปมา มันมาหยุดอยู่โดนหลายเนี่ย สงสัยบาด อดทนบ่ได้ อดสงสัยบ่ได้ ก็เปิดไฟฉายแนบเบิ่ง เปิดเบิ่งจั่งค่อยฮู้จักว่างูเห่านะ นี่เว้าหมายถึงว่า การอยู่ปฏิบัติ อยู่กับพวกสัตว์สาว่าสิ่งนะ ก็ม่วนอีกแบบหนึ่งนะ ม่วน มันก็บ่ทำร้ายเฮาดอก เฮาเห็นมัน เฮาก็ทำท่าเว้าไปกับลมกับแล้งกับมันไปนั่น มันก็ไป มันก็ไสไปทางใหม่นะ ไปทางใหม่ แต่พอฮู้จักว่างูซี้นะ มันก็ไป มันก็บ่ได้มายกขึ้นมาจั่งซี้ สับเฮาเลยล่ะนะ มันก็ไปของมัน ลางเทื่อก็พ้อบ่าง บ่างแดง บ่างกะรอก บ่างกะเล็นหลายโพด แต่ว่าเว้าบ่างกะรอก บ่างกะแต บ่างกะแต อ้อ บ่แม่น ตัวใหญ่ๆ ส่ำกะรอก บ่างหยังเกาะ ตัวสีแดงๆ ลืมคาว ตอนนี้ บ่างกะแตแม่นบ่ อ้อ บ่แม่น ตัวแดงๆ แหม ตัวใหญ่ส่ำหนูอะ ตัวขาวพุ้นเด้ ตัวใหญ่กว่าหั้นอีก บ่แม่นบ่างลวก ตัวส่ำหนูบักใหญ่ เออ บ่างแดงนั่นล่ะ แม่นบ่ นั่นล่ะ บ่างแดงนั่นล่ะ ตัวบ่างกะเล็นน่ะหลายโพด แต่มันบ่เว้า บ่างกะเล็นน่ะหลายแฮง ตัวน้อยๆ เท่าหนูซิ่งนี่ ตัวนี้มันตัวใหญ่นะ บ่างแดงนั่นล่ะ คือบ่างแดง ย่างจงกรมอยู่ในป่านี่ ไต้เทียน มันก็เซินกายหน้าปั๊บไปแล้ว เฮ้ย แม่นหยังน้อ มันเซินออกมา มันก็มาจับอยู่ข้างๆ ลงอยู่ข้างไฟนั่นน่ะ ผ่านหน้าผ่านตาไปแป๊บโลดนะ เห็นมันขึ้น เดี๋ยวมันก็เซินหน้าเซินหลังอยู่ เว้าว่าเรื่องว่าพวกสัตว์ สัตว์สาว่าสิ่งนะ ตอนนี้เว้ามาถึงวิธีการอยู่ นะ ช่วงกลางคืนก็อยู่กับธรรมชาติ อยู่กับสัตว์สาวาสิ่ง อย่าแน่กดเอา ไปมาก็ม่วนนะ ปฏิบัตินะ นั่งสมาธิ เดินจงกรมบ้าง สวดมนต์ทำวัตร อยู่กับพวกแม่ออกเขาเจ้า แล้วก็ม่วนนะ ไปมานี่ก็เฒ่ามา พวกแม่ออกตายไปก็ค่อยตายไป เสียไปทีละคนสองคนไป จั่งมาเว้าถึงยายไหนนะ ยายไหนแล้วก็ป่วยโซตัวลาเป็นอัลไซเมอร์ ไปเฮ็ดบุญบ่ได้ดอกคุมื้อนี้ คาแต่ตัวเจ้าของก็บ่แฮงแล้ว เฒ่าไป อายุจักปี 70 80 ปีบ่ จั่งใดประมาณนี้แหละ ยายทอน ยายทอนยืนแฮงเว้ย ยายทอน ยายทอนอยู่ทางเขาอะ อยู่บ้านดาบนี่ เพิ่นนี่โซมาหลายปีแล้ว ตั้งแต่อาตมายังอยู่วัดถ้ำเว้ย เพิ่นนี่ยืนแฮง แม่นบ่โยมแม่ ลาวยังอยู่เนาะ โอ้ เพิ่นนี่ทนแฮง อาตมาคิดว่าลาวสิบ่ยืนโดนแล้วเด้ แต่ว่าลาวอยู่ลากมา โอ้ย เพิ่นนี่ คนว่ามันสิตายบ่ตายเด้อ อันผู้บ่ได้ว่าสิเป็นหยังน่ะ ไปก่อนลาวหลายแฮง ยายทอนร้านขายของอยู่ไอ้ตรงข้ามว่าลูกแม่ของอัน อบต. จุกอะนะ อันของครูอันหยังเกาะ หลงซื่อแล้วล่ะ แม่ตำรวจโอมอะ หลงซื่อแล้วล่ะ นี่เว้าหมายถึงว่าพวกผู้เฒ่ารุ่นเก่าอยู่ดีๆ เนี่ย แต่ว่าพวกเขาเจ้าได้ปฏิบัตินะ ปฏิบัติมาตั้งแต่กี้นะ ถือว่าชีวิตบ่ได้สูญเปล่านะ บ่ได้เสียเปล่านะ ได้ปฏิบัติธรรมก่อนอยู่ ถึงช่วงบั้นปลายแล้วก็สิพากันป่วยนะ ป่วยไป เป็นโรคนั้นโรคนี้เนี่ย แต่ว่าก็นะ มีของเก่า บ่ได้ไปเกิดไปขานนะ ไปต่อบุญอยู่ดอกนะ ตัวนี้จะว่าจั่งใด เว้าเรื่องอันพระที่ติดไว้ ติดไว้ศีลก่อนนี่นะ จุดก่อนนี่เว้าเรื่องคนก่อนจะตาย สวรรค์มาเอา เทวดานี่มาเอาไปอยู่เป็นหมู่ มาเอิ้นเอา เอารถมาอยู่ เอารถมาฮับนะ บาดสิเว้าเรื่องคนสิตายบาดนี่ แต่ว่ายมบาลคนละด้านเด้บาด ศีลก่อนนี่เว้าเทวดามาเอา บาดนี่ศีลนี่เว้าเรื่องพวกยมทูต นายนิยบาลนะ เขาสิเอาไปลงนรกบาด ตายนี่มีสองอย่าง ลงนรกกับเป็นสวรรค์ ตัวนี้เว้าเรื่องของพระ เหตุการณ์สมัยตั้งแต่อันโควิด จำได้อยู่บ่ โควิดปีใด แต่มาจำได้แต่ว่า 2019 พวกโควิดนั่น ตอนนี้มันติดมาอยู่ในใจอยู่เลยว่ามันโควิด 2019 นะ เริ่มต้นที่มันเป็นนะ เขาใส่ชื่อว่าโควิด 2019 ก็เลยจำได้ ช่วงเป็นโควิดใหม่ๆ นี่ รุนแรง ผู้ใดติดเชื้อโควิดเข้าแล้วก็ซุ่มเสี่ยงต่อการจะเสียชีวิต บาดนี้พระนะ เป็นพระเด้อบาด พระสายเรียนนะ อยู่สุพรรณ อาตมาฟังหลวงพ่อสมทบเพิ่นเว้า พระนี่ติดโควิดอยู่ช่วงนั้นละ ช่วงใหม่ๆ น่ะมันเป็นแฮง เป็นเนี่ยคนก็ย้าน เขาบ่ให้คนไปเยี่ยมเด้ ติดโควิดแบบเป็นหนัก ไอคอกๆ แคกๆ เข้าโรงพยาบาล เขาเจ้าก็ไปกักไว้อยู่ในห้องส่วนโต มักอยู่บ่พอนี่ห้องส่วนโตเนี่ยนะ อยู่ห้องส่วนโต VIP พุ้นเด้ ไปอยู่ เขาบ่ให้ผู้ใดไปเยี่ยมไปเบิ่งเด้ ญาติพี่น้องก็บ่ให้ไป เขาย้านติดเชื้อติดโรค ก็มีแต่หมอเนี่ยเขาไปเป็นยาม ต้องใส่ชุด บ่แม่นพวกอวกาศพุ้นเด้ เข้าไปตรวจคนไข้เป็นโควิดนะ พระ ตอนนี้เว้าของพระ ประมาณ 2019 2020 นั่นแหละ ช่วงนั้นแหละ ตอนที่เราเป็น เป็นแล้วก็เป็นหนักตอนนั้น ไอคอกๆ แคกๆ ป่วย เจ็บกระดูก เจ็บกระเดี่ยเบิดนะ นอนอยู่ในห้องผู้เดียวนะ จะได้มากลางคืนมาบาด ลาวนอนบ่หลับเลย ลาวบ่ได้นอน ลาวนั่ง พระองค์นั้นนั่ง มันไอ นอนบ่ได้ ก็นอนมันไอ ต้องลุกนั่ง ไอคอกๆ แคกๆ อยู่หั่น อยู่เทิงเตียง อยู่ในห้องผู้เดียว บาดนี้เห็นนั่น เขามายืนถ่าเอาสามคน เป็นไอ้ยมทูตนะ แล้วแต่จะใช้ศัพท์ ใช้ยมบาลก็ได้ เหน็บกระเตียวมา คือในหนัง คือในละครนั่นแหละ แต่ว่าตัวเป็นเรื่องที่เขาเห็น เขาเจ้าก็ว่าเว้าสู่ฟังนะ เหน็บกระเตียว หน้าตาก็เป็นตาย้านขึงขังนั่นแหละนะ มายืนถ่าอยู่นะ อยู่หัวเตียงนั่น สามคนนะ สามคน ตัวแดงๆ ตัวดำๆ เนี่ย แต่ว่าเป็นคน ยมทูต เขาเอิ้นใส่ ซั่นซะ ใส่ยมทูต ยืนเฝ้าเอาอยู่หัวเตียง จ้องเพิ่นอยู่ จ้องพระองค์นั้นทะเมิงอยู่ หน้าบ่ยิ้มเด้ หน้าบ่ยิ้มคือเทวดาเด้ คันมาเอาอันสิไปเกิดเป็นอันสวรรค์เนี่ย เขาเจ้าสิยิ้มเชิญ ตัวนี้บ่ยิ้ม ตัวนี้ทะเมิงตึงอยู่ ถ่ายามใดเพิ่นสิตายเนาะ สิเอาไปจังซี้นะ ตัวนี้ยืนจ้องอยู่ บาดนี้ มันสิบ่เด่นเด้ มันสิบ่ชัด มันสิเป็นสีอัน บางครั้งนี่ก็เลือนลาง บางครั้งก็ชัดขึ้นมา เลือนลางก็ชัดขึ้นมา อยู่หัวเตียงหั้นนะ ลาวก็ย้านบาด ย้านลาวก็สั่นเบิด พระก็คนเนาะ ถึงเวลาถึงอันนี้มานี่ สั่นอยู่ผู้เดียว บ่มีผู้ใดให้เพิ่ง สิเอิ้นหาผู้ใดก็บ่ได้ ลุกย่างก็บ่ได้ แนวเจ้าของป่วยแฮงนะ ป่วยแฮง คันตายไปตอนนั้นก็สิแม่นไปตกนรกแท้ เป็นคตินิมิต เขาว่าคตินิมิต เห็นนิมิต หม่องจะไปเกิด เขาเจ้ามาเอา บาดนี้ลาวมีโทรศัพท์ มีโทรศัพท์นะ ลาวก็ศรัทธา แล้วก็เรียนกรรมฐานนำหลวงพ่อสมทบนะ หลวงพ่อสมทบลาวสิอยู่วัดกลาง อยู่อำเภอบางปะมา บางปะมา สุพรรณ อาตมาฟังเทศน์ลาวอยู่เรื่อยๆ ลาวเทศน์ดีแหมเพิ่นนี่ เป็นนั่น ครูบาอาจารย์นั่นสายเรียน แต่ว่าเขาเจ้าปฏิบัติความรู้ บาดนี้พระผู้ลาวป่วยนี่ ลาวคิดย้านนะ หาที่เพิ่งบ่ได้ ลาวก็มีโทรศัพท์ คิดว่าลาวมีโทรศัพท์อยู่อันหนึ่ง ลาวก็โทรมาหาหลวงพ่อสมทบนะ โทรมาเล่าให้ฟัง พระอาจารย์ เพิ่นว่า พระอาจารย์ ตอนนี้ว่าผมเห็น ลาวเว้าว่า เห็นยมบาลมายืนถ่าอยู่หัวเตียง ว่าอยู่ตีนเตียง อยู่ท้ายเตียงน่ะ สามคนน่ะ สามคนน่ะ โทรมาทั้งสั่น เสียงสั่นเบิดน่ะ โทรไปหา ก็อยู่ลาวมีโทรศัพท์ หาที่เพิ่งบ่ได้ก็โทรไปหาอาจารย์กรรมฐานลาวนะ โทรไปหาหลวงพ่อ เพิ่นก็บอกให้ใจเย็นๆ นะ ใจเย็นๆ ตั้งสติ ตั้งสติให้ดีนะ เพิ่นก็บอกอุบายวิธีการปฏิบัติตนในช่วงนั้น คนมันนั่นตื่นเนาะ ย้าน มันสุดท้ายคือย้านนะ ย้าน เพิ่นก็เว้าสู่ฟังว่า สวดมนต์แล้วบ่ สวดมนต์แล้วบ่นะ สวดมนต์ สวดพุทธคุณ ธรรมคุณ สังฆคุณแล้วบ่ เพิ่นก็บอกเว้าไปตามนั้นนะ ตามระเบียบกรรมฐาน หรือว่าตามวิธีการปฏิบัติตนช่วงนั้นนะ พระนั้นลาวก็บอกว่า ผมสวดหมดแล้ว ว่าซั่นนะ สวดหมดทุกบทแล้ว สวดมหาสมัยแล้ว แต่มันไม่หนี ว่าซั่นนะ มันอันบ่ไป สวดเบิดทุกบทนะ เฮาสวดจำได้ อันนี้ก็สวดเบิด ลาวสวด ลาวให้เรียนเป็นพระเนาะ ลาวเป็นพระ ลาวก็สวดได้หลาย สวดมหาสมัย แต่ว่าก็บ่หนี มันก็ยังยิ้มจ้องอยู่หั่น โอ้ บ่ยิ้มแหม มันก็ยังแนมเบิ่งจ้องอยู่หั่นนะ จ้องเบิ่งลาวอยู่นะ รอคอยว่าเพิ่นสิฆ่าตัวตาย สิเอาไปเลยจังซี้นะ รอคอย สวดมนต์มันก็บ่หนี พุทโธมันก็บ่หนี พุทโธก็บ่หนี บาดนี้ หลวงพ่อเพิ่นก็บอกอุบายนะ เว้าทางโทรศัพท์เด้นี่ สอนกรรมฐานทางโทรศัพท์ เอาเป็นที่เพิ่งนะ บอกให้ระลึกถึงพุทธคุณ พุทธคุณ ธรรมคุณ สังฆคุณ ยึดเอาพระรัตนตรัยเป็นที่เพิ่งให้ได้นะ ให้มีสตินะ ให้มีสติ เพิ่นก็เว้าอุบายต่างๆ ให้ฟัง พระองค์นั้นลาวก็ค่อยใจเย็นลงจักหน่อย ได้ฟัง ได้คุยกับอันหลวงพ่อพระอาจารย์สมทบนี่นะ ตอนคุยกับหลวงพ่อนี่ ยมทูตมันสิเลือนลาง คันเซาคุยปั๊บมันสิเด่นชัดขึ้นมานะ เด่นชัดขึ้นมา อยู่หัวเตียง อยู่ตีนเตียงนะ หลวงพ่อสมทบเพิ่นให้อุบายบอกให้ระลึกพุทธคุณ ธรรมคุณ สังฆคุณให้ได้นะ เว้าเรื่องอันพระพุทธเจ้านะ อุบายต่างๆ ให้ฟัง พระพุทธเจ้าเพิ่นบ่ได้บอกให้เฮาย้านเด้นะ คันเกิดความกลัวขึ้นมา เกิดความกลัวขึ้นมาให้ระลึกถึงพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้านะ ก็สิหายกลัวนะ เว้าเตือนสตินะ สอนสติ สอนกรรมฐาน บอกให้ระลึกถึงคุณของพุทธ พระธรรม พระสงฆ์นะ เป็นลูกศิษย์พระพุทธเจ้า เพิ่นบ่ให้ไปย้าน แม้ตั้งแต่มีดจ่อคอนะ เพิ่นก็ยังบ่ย้านนะ เพิ่นก็ยังบ่ให้ย้านนะ พุทธเจ้าเพิ่นบอกนะ จั่งซี้ เอาคำสอนพุทธเจ้ามาเว้าให้ฟัง ให้พระองค์นั้นฟัง แล้วก็ค่อยใจดีขึ้นมานะ ค่อยตั้งสติได้นะ จากทีแรกกลัว กลัว กลัวนะ ไปมาค่อยตั้งสติได้ มันแล้วก็ระลึกถึงพระพุทธคุณ กูไม่กลัวมึง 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 นี่นะ แล้วเว้ามันเสียงของโทรศัพท์มันนะ หลวงพ่อสมทบเพิ่นก็บอกมันบ่ถืก อย่าไปเว้าแนวนั้นนะ มันไปเว้าว่า กูไม่กลัวมึง กูไม่กลัวมึง บริกรรมแนวนั้นนะ มันเป็นแบบเป็นโยมเขาเจ้านะ พุทธคุณมันเข้าบ่ถึง พุทธคุณ ธรรมคุณเข้าบ่ได้ มันสิเป็นแบบลักษณะที่ว่าไปสู้กันนะ เพิ่นก็บอกใหม่ อย่าไประลึกแนวนั้น อย่าไปใส่อารมณ์แนวนั้นนะ ให้ระลึกถึงพุทธคุณนะ ที่เพิ่นเป็นผู้ที่เบิดกิเลสตัณหานะ เป็นผู้ที่ตรัสรู้ชอบโดยองค์เองนะ แม้แต่เทวบุตรเทวดา พวกอินทร์พรหมต่างๆ นี่ก็เคารพนับถือพระพุทธเจ้า แล้วก็พระธรรมเจ้าของพระพุทธเจ้าที่แสดงออกมานี่นะ ก็สามารถจะยังสรรพสัตว์ทั้งหลายนี่ให้คลายจากทุกข์ พ้นจากทุกข์ได้จริง แล้วก็ระลึกถึงคุณของพระสงฆ์นะ ผู้ที่ปฏิบัติตามธรรมคำสอนพระพุทธเจ้า ก็สามารถจะปฏิบัติตนและเอาตนพ้นทุกข์ได้นะ ตามธรรมคำสอนพระพุทธเจ้า เป็นอริยสงฆ์ขึ้นมา แล้วก็เว้าอุบายให้ฟัง พระองค์นั้นก็ยังค่อยมีสติขึ้นมา สติค่อยๆ กลับมาอยู่กับเจ้าของนะ กลับมาอยู่กับเจ้าของ บาดนี้ในเมื่อสติกลับมาอยู่กับเจ้าของแล้วบาดนะ ตั้งสติได้ ยมทูตจะค่อยหายไปบาด หายไป อารมณ์มันเปลี่ยน อารมณ์มันเปลี่ยน เปลี่ยนจากความกลัวตาย ความย้าน จิตใจมันบ่มีพลังตอนนั้น ยมทูตปรากฏ แต่ว่าบาดพอเราได้อุบายจากหลวงพ่อสมทบนี่ หัดฝึกสติกลับมาอยู่กับเจ้าของ มีสติกลับมาอยู่กับเจ้าของ ระลึกถึงคุณของพระพุทธ พระธรรม พระสงฆ์อยู่กับเจ้าของได้ ความกลัวนี่ก็ค่อยจางไป ค่อยหายไปนะ ตั้งสติได้ บาดนี้ยมทูตค่อยหายไป หายไป ตั้งสติได้แล้วเด้บาด บาดหลวงพ่อสมทบแล้วก็ถามนะ ถามมา ตอนที่ใช้ชีวิตอยู่บ่ทันป่วยไข้นะ บ่ได้อุทิศบุญ บ่ได้อิมินาบ่ เพิ่นเว้าจั่งซี้นะ บ่ได้อุทิศส่วนบุญอิมินาปุญญกัมเมนะบ่ เว้านี่ พระนั้นก็บอกว่าอุทิศอยู่ประจำอยู่ อุทิศเฮ็ดประจำ สวดมนต์ทั้งวันก็อุทิศส่วนบุญประจำนะ หลวงพ่อสมทบแล้วก็ว่า มันบ่เข้าไปอยู่ในใจ มันบ่อินนะ มันบ่ซึมซับ สวดอยู่แต่ว่าบ่ได้มีความรู้สึกซึมซับอยู่ในบทที่สวด มันก็เลยบ่สามารถจะแสดงผลได้ สวดไปแต่ว่าสวดซื่อๆ แต่ว่าจิตใจมันบ่มีความน้อมไปกับคำที่สวดนะ มันเลยบ่เป็นผลนะ เพิ่นสรุปจั่งซี้นะ หมายถึงว่าการสวดมนต์ การแผ่เมตตา แล้วก็การอุทิศส่วนบุญ คันสวดนี่ คันมันสิได้ผล หรือว่ามันสิเป็นลักษณะที่ว่าเราสามารถอุทิศส่วนบุญไปให้แก่สรรพสัตว์ทั้งหลาย หรือแม้แต่เจ้ากรรมนายเวรต่างๆ อินทร์มารยมทั้งหลายทั้งที่เราสวดอิมินา เห็นบ่ คันมันสิเป็นผล มันสิเฮ็ดไปได้ตามเจตนาที่สวด ก็คือมันสิมีอารมณ์ร่วมไปกับบทที่สวดนั่น มันจั่งว่าสิได้ผลนะ คันเราสวดไปสักแต่ว่าสวดซื่อๆ อารมณ์มันบ่ไปนำคำสวดน่ะ บทสวดน่ะ มันก็บ่สำเร็จประโยชน์ บ่สำเร็จผลนะ ในส่วนนี้ แม้แต่สวดบทอื่นคือกัน สวดบทพุทธคุณ ธรรมคุณ สังฆคุณ หรือแม้แต่สวดแผ่เมตตาต่างๆ คันจิตใจมันบ่อินนะ บ่ร่วม บ่มีอารมณ์ร่วมกับคำสวดนะ ประสิทธิภาพหรือว่าประโยชน์จากการสวดมนต์มันก็บ่เกิดปานใดนะ บ่ได้ผลปานใดนะ จะว่าเราพยายามในการจะสวดให้มันได้นะ อารมณ์ร่วมกับบทที่เราสวดนะ จั่งค่อยสิเป็นผลนะ เป็นประโยชน์ บาดนี้พระองค์นั้นบาดนี้ ในเมื่อเราตั้งสติได้นะ ตั้งสติกลับคืนมาได้ ยมทูตหายไป ตั้งสติได้ แล้วก็ดีใจว่าซั่น แล้วก็ปฏิญาณตนทางโทรศัพท์ไปเด้ คนพ้นจากเคราะห์ก็ว่าแม่น พ้นจากความสุ่มเสี่ยงต่อจะไปตกนรก ปฏิญาณตนเลยว่า หลวงพ่อจงจำผมไว้ ว่าซั่น อาจารย์จงจำผมไว้ว่า หลังจากนี้ผมสิเลิกความผิดต่างๆ เล็กๆ น้อยๆ น้อยบ้างใหญ่บ้าง สิเซาให้เด็ดขาดสิ้นเชิง เพิ่นว่า ปฏิญาณตนนะ ให้หลวงพ่อเป็นประจักษ์พยานให้ ว่าต่อจากนี้ก็พ้นจากนี้ไป พ้นเคราะห์ครั้งนี้ไป จะเซาเบิดความผิดต่างๆ นะ สิเซาเฮ็ดผิด สมาทานศีลนั่นแหละ สมาทานศีล จะปฏิบัติศีลนะ เกิดความกลัว พ้นจากความตายขึ้นมา ศรัทธาอยากเฮ็ด ย้านตายก็เลยอยากเฮ็ดความดีนะ แล้วก็เลยตั้งใจให้หลวงพ่อเป็นพยานให้ หลังจากนั้นมาแล้วก็พ้นมาจากช่วงนั้น หายจากโรคจากภัยโควิดแล้ว แล้วก็ตั้งใจปฏิบัติกรรมฐาน อ่านพระไตรปิฎก นั่งสมาธิ ทำวัตรสวดมนต์ บ่ได้ขาดนะ แล้วก็เฮ็ดนะ หลวงพ่อทุกเราบอกไว้ในส่วนนี้ นี่ละ เว้าหมายถึงว่าประวัติของอันพระนะ ช่วงเราป่วยโควิดนะ การเปลี่ยนอารมณ์สำคัญ แต่ว่าคันบ่มีคนบอก คนซอยในตอนนั้น เปลี่ยนบ่ได้ เฮาเว้ามาฟังในส่วนนั้นก็มาเป็นคติเจ้าของทุกคน ญาติโยมนะ ไปพ้อแนวนั้นสิสามารถจะเปลี่ยนอารมณ์ได้อยู่บ่ แม่แอมคิดว่า คันบ่มีผู้ซอย นั่นลาวไค ลาวมีโทรศัพท์ ลาวโทรไปถามหลวงพ่อสมภพ สมภพ พอได้อัน เป็นจุดนะ เป็นจุดที่เปลี่ยนอารมณ์ได้ ที่เพิ่งซะนะ ทั้งๆ ที่บวชเป็นพระอย่างดีเด้นะ คิดว่าสิเป็นจั่งใด สิเฮ็ดได้อยู่บ่ แม่แอม กะว่าไปพ้อมันมายืนอยู่อัน อยู่หัวเตียง หัวบ่อนอนจั่งซี้ สามตน ยืนจ้องอยู่หั่นนะ สิเปลี่ยนอารมณ์ได้อยู่บ่ นั่นติล่ะ สวดมนต์ก็สวด จำได้อยู่ก็สวด สวดมันก็บ่ไปบ่หนีซี้นะ วิชาที่มีอยู่ที่เรียนอยู่น่ะ พุทโธ พุทโธ พุทโธซี้ มันก็บ่หนีนะ แต่ว่าการเปลี่ยนอารมณ์ในช่วงนั้น มันเฮ็ดได้ยาก คันบ่เก่งอีหลี หรือแม้แต่ว่าบ่มีคนซอยอะนะ ไปพ้อเหตุการณ์จริงแนวนั้น คันเฮาปล่อยเป็นไปตามอารมณ์เดียวกัน เฮาสิไปตกนรกแท้แน่นอนนะ เขาเอิ้นว่าเป็นคตินิมิต เห็นหม่องจะไปเกิดนะ หมายถึงว่าหม่องจะตาย ขาดใจตายจากหม่องหั่นแหละ จะมีหม่องไปเป็นแบบนั้นละ เอิ้นเป็นคตินิมิต คตินิมิตก็หมายถึงว่า ทางจะไปเกิด ก็เห็นยมทูตมาเอา ก็ต้องไปตกนรก ก็เห็นเทวดามาเอา ก็ต้องไปเกิดสวรรค์ เขาเอิ้นว่าเป็นคตินิมิต บางครั้งมันจะเกิดก่อนประมาณ อาจจะเป็นมื้อ เป็นอาทิตย์ เป็นเดือน บางครั้งก็เป็นปีนะ แล้วแต่คน แล้วแต่กรรมนะ จั่งว่าเวลาผู้ใดมาพ้อจั่งซี้นี่ ต้องทำใจให้มันพ้นจากคตินิมิตนั้น จั่งค่อยสิสามารถเปลี่ยนได้ แต่ว่าโอกาสมันน้อยแฮง คันบ่เก่ง คันบ่มีผู้ซอยนะ อาศัยการจะเปลี่ยนอารมณ์เจ้าของนี่ไปสู่จุดใหม่นี่ เป็นไปได้ยากแฮง เป็นไปได้ยาก นอกจากที่จะปฏิบัติกรรมฐานนะ ปล่อยวางได้ จับเคล็ดมันก็ได้ว่า ให้เข้าใจโลดว่า คันเปลี่ยนอารมณ์บ่ได้ หมายถึงว่าในจุดที่ว่าเห็นยมทูตมานี่ จิตใจมันเศร้าหมองแท้แน่นอน 100 เปอร์เซ็นต์นะ จะค่อยเห็นยมทูตที่เป็นได้ฝ่ายต่ำ ฝ่ายที่เขาจะพาไปนรก จิตใจมันเศร้าหมองแล้วก็จนมุมแล้วน่ะ บาดนี้ คันสามารถเปลี่ยนอารมณ์จากความคิดที่มันเป็นเศร้าหมอง ความคิดที่ไปย้านต่างๆ ให้มาอยู่กับใจเจ้าของ คือมีสติขึ้นมา สติในส่วนนี้เป็นสติที่อยู่กับตัว บ่ได้ไปย้าน บ่ได้ไปกังวลเด้ ก็สามารถดึงสติกลับมาอยู่กับเจ้าของได้นะ แล้วก็ระลึกถึงพุทธคุณ ธรรมคุณ สังฆคุณอยู่ได้นะ เขาเอิ้นว่าเปลี่ยนอารมณ์ได้ เห็นบ่ว่าหั่น ที่ว่าเรามีสติอยู่ กลับมาสู่ในใจเจ้าของนะ เอาพุทธคุณ ธรรมคุณ สังฆคุณนี่เป็นที่ยึดนะ ความกลัวมันก็หายไป ในเมื่อความกลัวหายไปแล้วบาดนี้ ยมทูตน่ะก็หายไปคือกัน มันเปลี่ยนอารมณ์ได้นะ เปลี่ยนอารมณ์นะ จั่งว่าคันเฮาสามารถเปลี่ยนอารมณ์ได้ด้วยตนเองนะ มันก็สามารถจะเปลี่ยนวิบากจากจะไปตกนรกไปเกิดสวรรค์ก็ได้ ในส่วนนั้นนะ แล้วแต่ผู้ใดสิเก่งบ่เก่ง เป็นพระอยู่ แต่ว่าเขาเจ้าบ่ได้รักษาศีลปานใดนะ ซ้อมๆ เบิ่ง อาตมาเว้าตามนี้ละ เขาเจ้าเป็นพระสายเรียน เขาเจ้าก็บ่ได้ไปถือปฏิบัติ บ่ได้ถือศีล บ่ได้ถือหยังต่างๆ มากมายนะ เขาเจ้าก็อยู่แบบนั้นละนะ มันก็เลยมีความเปราะบาง เปราะบางต่อศีลธรรม คือคุณของเฮาเนี่ยมันบ่หลายนะ บ่หลาย มันก็เลยบ่มีที่พึ่งเป็นของเจ้าของนะ แม่นจะเคยเรียนกรรมฐานก็ซ่าง ส่ำโยมนี่ละมาปฏิบัติธรรมจำศีลนี่นะ ปฏิบัติธรรมจำศีลก็เข้าบ่ทันถึงนะ บ่ทันเพิ่งพุทโธอีหลีน่ะ ในใจน่ะนะ ก็ถือว่าเฮาบ่ทันมีคุณเป็นของเจ้าของมั่นคงนะ เวลาเกิดถึงคราวเวลาอายุขัยจะสิ้นไปน่ะ กรรมมันก็สิมาหาเฮานะ กรรมในส่วนที่เฮาเคยสร้างบาปสร้างกรรมต่างๆ คันกรรมดีน่ะบ่ย้านดอก กรรมดีนี่ดีใจซ้ำเฮานั่น แต่ว่าเว้าในส่วนที่มันเป็นกรรมที่บ่ดีน่ะ มันสิผุดขึ้นมาให้เห็น เป็นนิมิตขึ้นมา คันเฮาบ่มีกำลังเป็นของเจ้าของ คือการฝึกกรรมฐานนี่ มันสิจำศีลปานใดก็ซ่างนะ เฮาเฮ็ดบ่ทันถึงนะ ส่ำกับสวดมนต์ แผ่เมตตานี่แหละ แผ่มาหลายปีก็ซ่าง แต่ว่ามันบ่ทันเข้าใจในการแผ่ การอุทิศส่วนบุญ มันก็บ่ทันเกิดประโยชน์นะ เว้าไปซื่อๆ แต่ว่าใจมันบ่ไปกับตามคำที่เว้า คำที่แผ่เมตตา คำที่อุทิศส่วนบุญนะ บุญมันก็ไปบ่ถึงแก่นที่เฮาจะแผ่นะ ใจมันบ่อิน อารมณ์บ่ร่วมกับคำสวดมนต์ บ่น้อมไปกับคำที่สวดมนต์ที่เฮาว่านั่นนะ ตัวนี้เว้าง่ายๆ นะ สังเกตเห็นอยู่บ่ว่าเวลาสวดมนต์แผ่เมตตาแล้วก็อุทิศส่วนบุญ ใจของเฮานี่มันน้อมไปกับคำที่เฮาเว้าไปน้อยหลายปานใด มันน้อมไปอยู่บ่ เห็นอยู่บ่ นั่นคือมันสิเห็นเป็นสองแง่ แต่ว่าก็คือในจุดที่มันถืกหั้นนะ คือเฮาพยายามเฮ็ดให้มันอยู่ร่วมกับอารมณ์ที่มันเป็นไปตามที่เฮาเห็นน่ะนะ ตอนนี้มันก็เว้าเป็นภาษาก็เว้ายาก แต่ว่าก็เบิ่งเจ้าของสิเห็น ฮู้จักอยู่ดอก คันบ่เข้าข้าง บ่ได้โมเมหลับหูหลับตา เบิ่งช่วงไหนที่มันอารมณ์ที่มันร่วมน้อมไปกับคำที่เฮาสวดมนต์ พุทธคุณ ธรรมคุณ สังฆคุณก็ดีนะ คันเฮาน้อมจิตใจมันน้อมไปกับบทที่เฮาสวดเป็นพุทธคุณ ใจมันก็จะมี โอ้ย ดีใจ ปลื้มปีติ นั่นคือมันถืกแล้ว เฮ็ดใจแบบนั้นมันถืก บาดเวลาที่มันบ่ถืกก็คือ เว้าไปแล้วก็เว้าไปซื่อๆ นะ เว้าไปแต่ปากซื่อ คิดไปแนวอื่น นั่นคือบ่ถืก ตัวนั้นคือบ่ได้ประโยชน์นะ บ่ได้ประโยชน์นะ สังเกตเจ้าของแล้วก็พยายามเฮ็ดให้มันอยู่ในที่น้อมไปเรื่อยๆ คือสติให้มันอยู่กับปัจจุบัน แล้วก็รู้ในคุณ พุทธคุณที่เฮาสวดน่ะนะ มันก็สิน้อมไป พยายามให้มันน้อมไป น้อมไป น้อมไปนะ บาดต่อไปมันสิเป็นนิสัย บาดพุทธคุณ ธรรมคุณ สังฆคุณที่เฮาสวด มันก็สิเข้าไปในใจของเฮานี่เต็มที่ บาดความพวกที่ความกลัวต่างๆ มันก็เข้าบ่ถึงเฮา เพราะเฮามีพุทธคุณ ธรรมคุณ สังฆคุณที่เฮาสวดแล้วมันซึมซับอยู่แล้วนะ เฮาคิดไปถึงพุทธคุณ ธรรมคุณ มันก็เข้ามาอยู่ในใจของเฮาเลยนะ เฮาฝึกได้ คันเฮาฝึกได้แนวนั้นนะ ในส่วนเบิ่งตัวนี้ล่ะสิฮู้จักเจ้าของ คันเฮ็ดบ่ได้ ก็ต้องพยายามนะ พยายาม สุดท้ายบ่มีผู้ใดไปซ่อยเด้ ฮอดเวลาแล้วปั๊บน่ะ มายืนอยู่หัวเตียงปั๊บ โอ้ย ฮ้อง จักสิว่าจั่งใด บาดมีอีกวิธีหนึ่ง มั่นใจในลมเข้าลมออก คันระลึกถึงพุทธคุณ ธรรมคุณ สังฆคุณบ่ได้ ก็เอากรรมฐานลมเข้าลมออก ตัวนี้ก็สุดยอดคือกันนะ ก็ซื่อเข้าสู่อันเดียวกัน แม่นระลึกถึงพุทธคุณ ธรรมคุณ สังฆคุณบ่ได้ เฮามาอยู่ฝึกอยู่ที่การฝึกลมเข้าลมออก มันก็ปล่อยวางจากอารมณ์ที่มันเป็นนั่น เกิดความกลัว เกิดความคิดความเห็นยมทูตนั่น เฮาดึงสติขึ้นมาอยู่กับลมเข้า เป็นการตั้งศูนย์ใหม่ เบิ่งลมเข้าลมออก มันก็ปล่อยเด้อ จิตใจมันก็มามั่นอยู่ในลมเข้าลมออก ตัวนั้นก็หายไปคือกัน ตัวนี้ก็หายคือกัน แล้วก็สามารถจะรวมจิตได้เป็นสมาธิคือกัน อันเดียวกันเบิดนะ แล้วแต่อุบาย บางคนเนี่ยบ่หมั่นในการเบิ่งกรรมฐานลมเข้าลมออก เฮาก็อาศัยพุทธคุณเป็นเครื่องยึดให้ใจกลับมาสู่สติ กลับมาอยู่กับเจ้าของนะ เพิ่งพาในอันหนึ่งก็ได้คือกัน เปลี่ยนอารมณ์ได้นะ แต่ว่าการเบิ่งลมเข้าลมออกนี่ ตัวนี้บ่ต้องเพิ่งผู้อื่น บ่ต้องโทรศัพท์ไปหาผู้นั้น ฮัลโหล อาจารย์ อาจารย์นี่ ตอนนี้กำลังพ้อยมทูตเด้อ มายืนเฝ้าอยู่ เฮ็ดจั่งใด๋ล่ะอาจารย์ บ่ต้องไปโทรไปหา การเบิ่งลมนี่เฮาฝึกอยู่เป็นประจำ คันเฮามั่นคงอยู่ในการฝึกกรรมฐานน่ะ ตอนนั้นดึงมาอยู่กับลมเข้าลมออกก็ปล่อยได้เบิดทุกอย่าง อาตมาเฮ็ดน่ะ อาตมาเฮ็ดก็ปล่อยทุกอย่างออก บ่ได้หัวซากับผู้ใดทางนอก แล้วก็บ่ได้หัวซากับการมีชีวิตอยู่นะ มันก็ปล่อยได้คราวเดียว บ่ต้องไปเพิ่งหยังบาดนี้ เพิ่งลมเข้า มันก็มั่นอยู่ในนี้บาด สติมันอยู่กับนี่บาด มันก็เป็นได้ เป็นสมาธินะ ก็อันเดียวกัน บ่ได้ต่างกัน อันเดียวกัน ตัวเฮาอาศัยกำลังเจ้าของบาด ตัวนี้ บ่ได้เพิ่งผู้อื่นบาด ตัวนี้สุดยอด เข้าใจอยู่บ่ พออันนี้ ตัวนี้สุดยอด บ่ต้องไปเพิ่งผู้อื่น ตัวแบบพระเว้าว่าหั่น ที่ว่าพระเหตุการณ์ที่เป็นโควิดนั่น เพิ่งผู้อื่น เพิ่งผู้อื่นจะค่อยมีสติได้ แต่ว่ามันบ่สามารถจะไปเพิ่งได้เรื่อยๆ เด้นะ แต่ว่าการฝึกกรรมฐานเพิ่งลมนี่ เฮ็ดกับเจ้าของฝึกเอาเรื่อยๆ มีความมั่นใจในการเบิ่งลมเข้าลมออกเรื่อยๆ ปากเป็นปากตายได้ ในส่วนนี้เฮาปล่อยวางความย้านสารพัดอย่างออกไปได้ เห็นยมทูตมา เห็นผีมาก็ซ่าง ก็ปล่อยออกไป ปล่อยออกไปให้เขาอยู่กับลมนะ พวกนั้นก็หายไป คันเพิ่งลมได้เนี่ย จิตใจมันก็ผ่องใสนะ ผ่องใสนะ ต้องมั่นคง ต้องลองเฮ็ดเบิ่งตัวนี้ นี่ละ ตามนี่ละ ไป พอดี 40 นาที บ่ถึงเที่ยงคืน 5 ทุ่มครึ่ง คือหลวงพ่อวัดถ้ำ